頭からかぶり、腰に回した紐を前方でしっかりと留め、長さを調節してください。乗務員の指示に従って、非常口で2つの赤い引き手を強く引いて膨らませます。膨らみが足りない場合は、チューブから息を吹き込みます。救命胴衣は緊急時以外は取り出さないでください。当機は全席禁煙でございます。お化粧室でのおタバコも固くお断りいたします。ご不明な点がございましたら、シートポケットにございます安全のしおりをご参照ください。それでは皆様どうぞごゆっくりとお過ごしください。各位乘客，乘务员刚为你示范过救生衣与氧气面罩的使用方法。首先，扣好安全带，螺丝解开，请将紧束口包上上拉。为了安全起见，请你在座位上时扣上安全带。在飞机起飞前，请参与你的座位一带内的乘客安全资料卡。在这架空中巴士2320，内共设有8个紧急出口，各舱前后各有2个机门，另外还有4个各窗户出口。这些紧急出口都有明显的标志。在紧急疏散时，请不携带任何手提行李。当各舱出现时压状况时，你座位上方的氧气面罩会自动落下，请在自己戴上面罩，再学其他人，包括孩童。救生衣就在你的座位下方，在紧急出腰时，将救生衣由头掏下，把腰带系在腰间，再扣上并拉紧。救生衣以上有2个红色拉扣和2个吹气管，可使救生衣膨胀。另外，救生衣上还附有小字和照明灯。一些应注意，民航法规要求你必须遵守飞机上所有的指示与信号。破坏或是拿救人和装备将被处以罚款和提诉。这些已加紧央航班在洗手间吸烟将会出动烟雾警报器。我们已准备起飞，请确保你的安全带已扣好，椅背竖直，舱窗收好，以及窗柄打开。如果你有任何疑问，欢迎你向乘务员询问。谢谢你的合作，并祝你旅途愉快。Ladies and gentlemen, as about to take off, kindly ensure seatbelt firmly fastened, sit back upright, your tray table stowed, and your window shades open. Thank you. 皆様、当機は間もなく離陸いたします。シートベルトはお締めでしょうか。また、お座席の背もたれ、テーブル、窓の日よけを元の位置にお戻しください。各位乘客，我们即将起飞，请确保你的安全带已扣好，椅背竖直，舱窗收好，彼此窗柄打开，谢谢。